유튜브 영공 TV. CPU도 보이고 메모리도 보이고 쿨러도 보이네요. 컴퓨터에서 CPU 쿨러 부분만 지금 분해해서 먼지를 청소하고 있습니다. 하드디스크는 삼성 SSD가 장착이 되어 있네요. 친구는 지금 수업 시간에 왜 돌아다니나요? 그래요? 지금 일반 하드디스크에서 SS 디스크로 지금 교체 작업을 하고 있습니다. 메모리는 4기가고요. CPU는 i5입니다. 총 12대의 컴퓨터를 내부 먼지 청소하고 하드디스크를 SSD로 256기가로 용량을 가진 SSD로 지금 교체 작업을 하고 있습니다. 그러니까 이제 기본적으로 CD롬, DVD롬이 이제 같이 장착돼서 판매가 되는데요. 지금 이제 전원하고 데이터 케이블을 빼놓겠습니다. 이거 부팅할 때 느리더라고요. 지금은 이게 제조사가 어디냐면 S사입니다. S사. 예전에 이제 납품이 됐었는데 지금은 제가 구매할 수 없어요. 왜냐면 컴퓨터가 중소기업 적합업종 품목으로 이제 몇 년 전에 바뀌면서 이제는 대기업 컴퓨터는 관공서에 납품이 안 돼도 못하고 있습니다. 한번 쿨러 청소하는 모습을 한번 보여드릴게요. 세심하게 잘 하고 있죠. 근데 아까 주의사고 선생님이 이렇게 안 했어요. 이렇게 해봤자 의미가 없기 때문인 거죠. 그래서 한번 이제 달라붙은 거 떨어지라고 지나가게만 하고 있는데 정말 착하게 열심히 닦고 있네요. 별 도움이 안 됩니다. 이게 언제 들어왔냐면은요, 한번 볼까요? 2012년 8월 달에 들어왔네요. 그때 뭘로 들어왔는지 볼까요? 윈도우즈 7 이걸로 들어왔네요.